30분째 기다리는 중. 아 뭐야? 아연아 왜 왔어? 왜 왔어? 뽀뽀해달라고 한 거 아니야? 내가? 내가 뽀뽀해달라 그랬어? 고데기 켜놓고 왔는데? 아 빨리 갔어. 뽀뽀할 때마다 이상한 소리를 내는 아내. 너는 이렇게 뽀뽀할 때 원래 그냥 쪽 소리를 입으로 내는 건가? 이제 자연스럽게 나오는 건데. 해봐. 여기다 해봐. 되게 너무 부드러워. 뽀뽀. 뜨뜨뜨. 뜨뜨뜨뜨. 사람. 혜연아 왜 뽀뽀할 때 이 소리 억지로 내는 거야? 쪽 소리 내지 마봐 혜연아. 알았지? 일로 와봐. 소리가 없으니까 뭔가 좀 이상하네. 재미없지? 그지? 근데 넌 너무 넌 너무 이러잖아. 아니 지금 밥 먹고 왔는데 맞아. 진짜 여러분 저희 인성 논란 뜰지도 몰라요 곧. 나 때문에? 아 내가 너무 배가 고팠어 솔직히. 우리 아침에 아무것도 안 먹고요 왔단 말이에요. 근데 배고프니까 좀 예민해진 거지 내가. 그래가지고 기다리다가 가슴이 막 답답한 거야 기다리는데. 솔직히 말할게. 왜냐면은 우리보다 훨씬 늦게 온 사람들 건 다 나왔었거든. 나는 ISFP니까 왜 그래 그냥 기다리자 누락됐나봐 이러고 기다리는데 오빠가 자꾸 엉덩이 꽁꽁 너무 답답해가지고 그러다가 안되겠다 가야겠다. 가서 죄송한데 저희 메뉴 나오려면 오래 걸려요? 이랬더니 지금 하고 있어요 이러셔. 그래서 근데 저희보다 늦게 온 테이블이 다 나왔는데요? 솥밥도 거긴 나왔던데 저희도 똑같은 솥밥 시켰거든요. 얼마 안 있다가 확인을 해봤는데 누락이 되었었나봐요. 죄송합니다 이러면서 누락이 된 것 같다고 막 죄송하다고 하시는 거예요. 근데 오빠가 얼굴이 진짜 마스크 쓰고 있었는데 여기가 진짜 그냥 빨간색이 된 거예요. 그래서 내가 진짜 망했다. 1년에 한 번 화나는다. 그날이 오늘이다 이러면서 아니, 오빠 화가 진짜 없거든요. 근데 음식은 진짜 맛있더라고. 그래가지고 다 먹는 내내 약간 불편한 거야. 내가 마음이 뭐라고 그렇게 하는 게. 약간의 컴플레인을 한 게? 그치. 그러니까 왜냐면 근데 직원분이 또 너무 어리고 순수한 이미지였어. 그래서 내가 먹으면서 마음이 불편했다? 근데 아니나 다를까 다 먹고 나니까 얹힌 거 같은 거야. 내가 이게 너무 맛있게 그럼 먹었는데. 나는 알고 있지. 약을 뽀뽀해주면 돼. 자. 네 다시. 아니 이렇게 뽀뽀하는 사람이 있어? 하나 좀 무드 있게 해보자. 알았지? 애연아. 장난치지 근데 왜 입을 벌려 자꾸. 저 일로 와봐. 키스. 이게 장작처럼 생겼거든. 근데 먹으면 진짜 식감이 장작 같아. 나무 같아. 뽀뽀해줘. 깔미까리. 뽀뽀해줘. 아니 그래도 돼지 소리 내는 거 좀 그렇잖아. 다시 해봐. 내가 해볼게. 너가 싫어. 한번 해봐. 오빠는 너무 못해. 다시. 너무 커. 책 읽는 척하는 김이야. 왜 책 읽는 척해?
말아주세요. 책 한번 보여주세요. 많죠? 아 뭐야? 아 진짜 하지 말라고. 하지 말라고. 너 진짜 깬다고. 연아, 제발 하지 마. 차라리 알아서 장난 안 칠게. 원래대로 소리 내 차라리. 원래 소리 내 좀. 그래. 차라리 쪽이 나. 아! 내가 뭐라 안 할게. 그냥 쪽 소리야. 연아, 돼지 소리 내지 마라. 연아, 연아. 연아, 진짜 돼지 소리 내지 마. 그렇지. 원래대로 뽀뽀해봐. 이렇게 해. 응? 그러니까 왜 하지 말라 그랬어? 아니. 열선 시트 온.